โยมตังหลาย ใค่นั้นก็จะเป๋นก็บ่ได้ยินฮับฮู้ วิญญาณฮับฮู้ หดหู่หัวใจ๋ ทำตี้อะไรก็อยากจะตาม แต่ก็หมดปัญญาเรียบร้อย จำต้องอำลาเอาห้องนอน ลาปี้ลาน้อง ฟังของวงการ สักขออำลา ไปยังโลกหน้า ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น เป๋นตุ๊กข์เหลือล้น เกิดแก่เจ็บต๋าย คนในโลกนี้มากกว้างหลวงหลาย บ่ว่าญิงจายหนีต๋ายบ่ป๊น เมื่อเถิงเวลาเข้ามายึดยศ รถของผู้คนพี่น้อง มัจจุราชดำ จักนำจองฟ้องและเข้าสู่ห้องบ่หมาย วันนี้แม่อุ๊ยม่อนฟองเจื้อสาม ขอลาแล้วพวกเจ้าตังหลาย หลานญิงหลานจาย และไปของเจียง ลูกหลานผู้คนอย่ามองบนเวียงบนแม่มีเพียงเต้านี้ ถ้าหากชาติหน้าบ่นี้หลงลี้ ขอมาฮ่วมเจ้าผู้คน ขอภาวนาไว้ด้วยใจ๋กุศล จุ่งมาบันดลเกิดฮ่วมสู่เจ้า สู่เจ้าอยู่ตังหลัง อย่าหวังรอท่า แม่ตึงบ่ปิ๊กมา แม่ตึงบ่เอาหยังไปตวยอย่างอั้น ไปตั๋วเป่าอั้นบ่ได้ เมื่อเฮามานั้นมันมีแต่ก๋าย ตั๋วเปลี่ยวเดียวดาย เปยก๋ายล่อนจ้อน บ่ได้สังมาบรรดาต้อนฮับ ผ้านุ่งหัวนอนแม่จัน เอามาอย่างใดต้องไปอย่างนั้น อย่าหวังจะได้อันใด สมบัติสินทรัพย์แม่บ่ฮับของใผ แม่ขอลาไปสู่ยังโลกหน้า ขอบุญกุศลบันดลจ้วยกำ ถ้าหากชาติหน้ามีจริง ขอเกิดมาฮ่วมญาติ ชาติหน้ามีจริง ขอมาฮ่วมเจ้า ขอมาฮ่วมเจ้า ครับ วันนี้บรรดาปี้บรรดาน้อง ตังลูกตังหลาน ตังเหลนตังโหลนนะครับเนาะ ของแม่อุ๊ย เฮาก็ได้จ้วยกั๋นจับจ้วยกั๋นจูง เพื่อจะได้นำเอาร่างเอาวิญญาณของแม่อุ๊ยม่อนฟองเจื้อสาม ได้ไปส่งแม่อุ๊ย เปิ้นปิ๊กยังบ้านเก่าบ้านเดิม ตี้เปิ้นได้จากมาเมื่อ 91 ปี๋ก่อนตวยกั๋นนะครับ ก็เปิดเผยว่าเรามีเงินมีทอง ส่งฮักษาตึกโรงพยาบาล มีลูกมีหลาน มีเหลนมีโหลน มีปี้มีน้อง ส่งตึกตี้นี่ หลวงปู่วี มวลกองศิลธรรม ตึกยังพรำหนองสุดท้าย ผู้ตัดแต่ละประกอบที่มี เป๋นตี้มีแก่คนโป่งนะครับ เราก็ได้เชิญเด้อ พี่น้อง ว่าได้เดินทางมาถึงแล้ว ขอพักผ่อนที่นั่งได้ ที่เย็นตามยาไปสักคำนึ่งนะครับ ขอพิธีขอบ่มีอย่างแล้วนะครับ ขอจะได้ส่วนแจ้งเอาไปอุทิศส่วนบุญเองนะครับ ขอต้องล้างเนี่ย ขอจะได้เข้าปฏิบัติอะไร ขอจะได้ประชุมเพลิงตามลำดับนะครับ ต่อไปเจิญพี่และเจิญน้องนะครับเนาะ มาตั้งแต่วันแรกก็ดี บุญใดกุศลใดก็ดี ตี้แม่อุ๊ยม่อนฟอง เจื้อสาม ได้กระตำบำเพ็ง จ๋ำศีลกิ๋นตานมา เมื่อครั้ง 91 ปี๋ก่อนนั้นก็ดี ก็ขอพระบุญกุศลบุญกิ๋นบุญตานนั้น จงได้ส่งโยเอายังจิตดวงวิญญาณ ของแม่อุ๊ยม่อนฟอง เจื้อสาม หื้อได้ขึ้นไปสู่เมืองบน ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น ขึ้นไปสู่เมืองบน แดนสัมปายภพด้วยเทอญ ครับ ขอบพระคุณกับบรรดาป้อแม่ปี้น้อง แขกต้านผู้มีเกียรติเฮากู้ต้านกู้คนนะครับ ครับ ในนามเจ้าภาพ โยมปู่ศรีนิ้ว กราบไหว้สานิมนต์ตุ๊ปี้หลิวนะครับ นอกวัดศาลาได้กดสวิตช์ไฟ เปื้อจะได้ประชุมเพลิงเผาสลายสาร่าง เอาร่างวิญญาณของแม่อุ๊ยม่อนฟองนะครับ ขอกราบไหว้สานิมนต์ครับผม นี้งานประชุมเพลิงร่างอันปราศจากวิญญาณของแม่อุ๊ยหม่อนฟอง เจื้อสาม ก็เป๋นตี้มรณมวลสำเร็จเสร็จสิ้นเป๋นตี้เรียบร้อย ก็เป๋นนามเจ้าภาพ ก็ต้องขอกราบขอบพระคุณในกำลังจิตน้ำใจ๋กับปี้กับน้องแขกรัฐผู้มีเกียรติทุกท่านทุกคน จะเดินทางกลับปิ๊กบ้านปิ๊กจอง บรรดาพ่อแม่พี่น้องเดินทางกลับปิ๊กบ้านปิ๊กจอง โชคดีโดยสวัสดิภาพเหมือนกั๋นทุกท่านทุกคนเลยนะครับ สวัสดีครับ